హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు ప్రియాంక లాగ్స్. ఎలా ఉన్నారు అందరూ? ఇవాళ అజియో నుంచి టాప్ ఆర్డర్ చేసుకున్నాను అనమాట. ఎలా ఉందో మీతో రివ్యూ షేర్ చేసుకుందామని వీడియో తీస్తున్నాను. చూడండి, ఇది లైట్ మెరూన్ కలర్ అనమాట. దీనిపైన సిల్వర్ కలర్తో ఇలా డిజైన్ వచ్చి ఉంటుంది. అందులో స్టోన్స్ కూడా సిల్వర్ కలర్ స్టోన్స్ ఇచ్చి ఉంటారు. లైట్ గోల్డ్ కలర్లో కూడా ఉంటుంది. నెక్ వచ్చి ఇలా ఉంటుంది మొత్తము. చూడండి, అవాసా బ్రాండ్ ఇది. గోల్డెన్ కలర్లో ఇలా డాట్స్ వచ్చి ఉంటాయి అనమాట మొత్తము. హ్యాండ్స్ వచ్చి 3/4 హ్యాండ్స్. అందులో ఇక్కడ గోట్ కూడా ఇచ్చుంటారు. సేమ్ ఏ డిజైన్ వచ్చిందో నెక్ దగ్గర అదే డిజైన్తో ఇచ్చుంటారు. సో మొత్తం డిజైన్ ఇలా ఉంటుందన్నమాట. చూడండి, నెక్ డిజైన్ అయితే చాలా బాగుంది. ఇక్కడైతే కలర్ ఏంటంటే ఉంది కానీ ఏదో ఊసిపోయినట్టుగా అనిపిస్తుంది కొంచెం కలరు. ఇక్కడ డాట్స్ ఏదైతే వచ్చుంటాయో అవి కిందకు వచ్చేసరికి కొంచెం ఒక లైన్లో వచ్చేసి అంబ్రిలా కట్ కాబట్టి అంబ్రిలా కట్ ఎండింగ్ దగ్గర ఇలా ఫుల్ డాట్స్ ఇచ్చేస్తారనమాట. 2 లైన్స్గా అటు సైడ్ అటు సైడ్. మిడిల్లో నార్మల్ డాట్సే ఉంటాయి. సో ఇది అంబ్రిలా కట్ మొత్తం ఇలా ఉంటుంది గ్యారా అంతా. దీనికి కింద కూడా హ్యాండ్స్కి ఏదైతే ఉన్నారో అది ఇక్కడ కూడా రిపీట్ చేశారనమాట. అంచులో ఇచ్చింది అది గోటు. మొత్తం ఫుల్ డ్రెస్ అన్నమాట ఇది. చాలా మేము ఆర్డర్ చేసుకుంది అయితే మీడియం అండి. ఇక్కడ కూడా మీడియమే మెన్షన్ చేశారు కానీ XXL టైప్లో ఉంది. సో మాకైతే నచ్చలేదు. మేము రిటర్న్ ఇచ్చేద్దాం అనుకుంటున్నాము. ఆల్రెడీ పెట్టేసాం కూడాను. ఆన్లైన్లో చూడడానికి బాగుంది కానీ ఇక్కడ చూసేసరికి ఏమో అంత లుక్ అనిపించట్లేదు. ఏదో పాత క్లాత్ అన్నట్టుగా అనిపిస్తుంది. అయితే నెక్ డిజైన్ మాత్రం చాలా బాగుంది. నాకైతే అది నచ్చింది. మీకు కూడా కావాలంటే కామెంట్ సెక్షన్లో అడగండి, నేను లింక్ సెండ్ చేస్తాను. నచ్చినట్లయితే లైక్ చేసి షేర్ చేసి నా ఛానల్ని సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్.